오늘은 부활이라는 제목으로 하나님의 말씀을 증가할까 今日 합니다. は復活というメッセージを伝えたいと思います。 여러분 예수님이 부활하신 것을 믿습니까? 皆さん、イエス・キリストがよみがえったことを信じていらっしゃいますか？ 아멘. 이 믿음이 변치 않기를 주님의 이름으로 축복합니다. この信仰が変わらないように主の皆によって祝福します。 그런데 이 예수님의 부활이 나의 부활인 것도 믿습니까? イエス様の復活が私の復活でもあることを信じていらっしゃいますか？ 아멘. 우리도 부활할 것을 여러분 확실히 믿어야 될 줄로 믿습니다. 私たちもよみがえることをしっかり信じましょう。 모든 사람은 죽었다가 다시 살아나게 되어 있습니다. すべての人はですね、死んだ後にまたよみがえることになっています。 그런데 그 살아나는 것이 영원히 지옥에서 살 것이냐 아니면 영원히 천국에서 살 것이냐가 문제입니다. 私たちの肉の体が死んだ後によみがえるんですけども、それが地獄で罪を持ったままで永遠に生きるのか、それでないと私たちが罪を許されて天国で永遠に生きるのかの大きな違いがあります。 이 세상 마지막 때는 모든 사람이 주님 앞에 서서 심판을 받게 될 것입니다. この終わりの時には私たちは主の前で再び来られる主の前で裁きを全員受けることになっています。 주님 앞에서 우리가 심판을 받는다 할 때에 어떻게 생각하면 너무나 두렵고 떨리지 않습니까? 皆さん、私たちが裁きが待っていると言われるとですね、恐ろしいと思いませんか？ 나 같은 죄인을 나같이 부족한 사람을 하고 생각하게 됩니다. 私のような足りないものが、私のような罪深いものがと思うでしょう。 그런데 여러분 안심하시기 では 바랍니다. 皆さん安心してください。 예수님이 나를 위해서 십자가에 달려 돌아가셨다라고 믿는 사람들은 하나님은 의의 심판으로 인도하실 줄로 믿습니다. 私たちのために、私の罪のために、そのようなもののためにイエス・キリストが十字架で死んでくださったと信じる者は、イエス・キリストによる義をいただくことができると信じます。 요 앞에 강변을 가보니까 사쿠라가 아주 많이 펴 있던데요. 今ですね、桜が満開であると思いますけれ 여러분 ど、 꽃구경 좀 갔다 오셨습니까? 皆さんお花見をされましたか？ 마이크 파울이 나서 이 마이크를 써야 될 것 같아요. 아주 꽃이 활짝 폈어요. 満開の今お花が見れると思いますけれども、 그런데 며칠 전만 해도요, 꽃이 필까, 이 나무에서 꽃이 날까 할 정도로 아무런 반응이 없었습니다. 数日前まででもですね、ここから本当に花が咲くのだろうかというような状態だったと思います。 그런데 우리도 모르는 사이에 꽃이 활짝 펴 있는 거예요. もう私たちが知らない間にですね、あっという間に満開になりました。 이 세상에는 없는 것 같은데 다시 살아나는 것처럼 부활의 현상을 보여주는 것들이 많이 있습니다. 私たちの目にはですね、この死んでいるように見えるもの、それがよみがえりの力によって生き返らされている、それを周りで見ることができます。 여러분 우리는 매일 아침 자고 일어납니다. 皆さん、昨日夜明け方寝られた方もね、いらっしゃると思いますけれども、皆さん目を覚ましてここにいらっしゃったと思います。 혹시 잠을 안 주무시는 분 계십니까? もしかして夜を明かした方いらっしゃいますか？ 잠을 안 주무시는 분은 안 계실 거예요. いつかはですね、休んでから起きていらっしゃったと思います。 한번 주무시고 안 일어나시는 분 계십니까 혹시? 皆さん、寝て私はその後二度と起きなかったという方いらっしゃいますか？ 한번 주무시고 안 일어나시면 빨리 하나님 나라에 가셔야 돼요. そのようなですね、寝たままで起きたことがないという方はですね、もう行ってらっしゃるかもしれませんね。 우리가 자고 일어나는 것도요 매일 하는데 어떻게 보면 부활의 연습이라고 생각할 수가 있어요. 私たちが目を閉じてですね、死んだような状態になって、そしてまた目を覚ます、これはまたよみがえりの練習を毎日しているんではないかなと思います。 천국은요 밤이 없는 나라입니다. 天国は夜がありません。 그래서 천국은요 잠을 자지 않아도 되는 나라예요. ですから夜寝ないでいいわけです。 그런데 우리가 이 세상에서 잠을 안 자면 피곤하지 でも 않습니까? 私たちは寝ないと疲れますよね。 근데 천국은 피곤한 나라가 아니에요. ですから天国というのはですね、寝なくていいところですから疲れるところではありません。 생명이 넘치는 나라입니다. 命があふれるところであります。 할렐루야. アメン。 이 땅에서 그런데 우리는요 꼭 자야 되고 또 일어나야 되고 자야 되고 일어나야 돼요. でも私たちはこの地上で生きている間は休んでまた起きて休んで起きてしなければならないでしょう。 그것이 인생이라는 것이죠. これが人生というものだと思います。 그것을 통해서 우리는 잠을 자고 샘을 얻고 일어나는 것처럼 천국에서 영원히 살 것을 소망하면서
아침마다 부활의 주님과 만나는 그러한 삶을 살아야 되겠습니다. 私たちはですね、毎朝起きるためによみがえりを体験するような気持ちでですね、天の御国を慕いながら、この連続が行くところは天国なんだ、このような気持ちを持って毎日過ごしたいと思います。 오늘 본문 말씀은 마르다라는 여인에게 예수님께서 하신 말씀입니다. 今日の本文の言葉はマルタという女性にイエス様がおっしゃった言葉であります。 마리아와 마르다라는 자매가 있었고요. マリアとマルタという姉妹がいました。 그 둘의 오빠가 있었는데요. 나사로라는 사람이었습니다. そしてその兄がラザロという兄弟でありました。 예수님은 이 마리아를 치료해 주셔서 마리아는 늘 감사하는 마음으로 예수님을 잘 섬기는 그런 사람이었습니다. マリアはですね、イエス様に癒しをいただいて、そしていつも感謝しながら神様にイエス様にお仕えする女性でありました。 예수님의 은혜를 많이 받은 사람이었어요. イエス様の恵みをたくさんいただいた女性でした。 그랬기 때문에 이 오빠 나사로도 예수님을 잘 섬기는 사람이었습니다. この兄ラザロもイエス・キリストによく仕える人でありました。 그런데 어느 날 예수님께 이 나사로가 병들어 죽게 되었다 하는 소식을 듣습니다. ある日ですね、イエス様のところにこの兄ラザロが死にかけているという噂が頼りが届きました。 그랬더니 예수님께서 곧바로 가지 않고 이틀을 더 유하다가 가셨어요. その話を聞いたイエス様はすぐに向かわないで2日後に出かけました。 그리고 예수님이 가셨을 땐 이미 나사로는요 죽어서 사흘이나 죽어서 시체가 되어서 썩은 냄새가 난 그러한 상황에 있었습니다. もうイエス・キリストがラザロのもとに着いた時にはすでに亡くなって、そして腐った匂いがしているところでありました。 그때 마르다가 예수님 앞에 나오게 되죠. その時にマルタがイエス様の前に出てくることになりました。 예수님께서 너가 살 것을 믿느냐라고 이렇게 얘기를 합니다. イエス様があなたはよみがえることを信じますかと言いました。 그때 이 마르다는 뭐라고 얘기하냐면요, 우리가 장차 다시 살아날 것을 내가 아나이다 하고 이렇게 얘기해요. マルタは答えます。24節を見ますと、私は終わりの日のよみがえりの時に彼がよみがえることを知っておりますと言いました。 그래서 우리가 한 가지 느껴야 될 것이 있어요. 私たちがここで気づくことがあります。 여러분, 우리도 장차 부활할 것을 믿지요. 私たちもよみがえりの時には私たちもよみがえることを信じていらっしゃいますよね。 우리도 장차 부활할 것을 여러분 믿습니까? 皆さん、私たちも将来よみがえることを信じていらっしゃいますよね。 예, 우리도 믿습니다. 私たちも信じています。 자, 오늘 그런데 예수님께서 장래일이 아니라 오늘 너의 오라비가 지금 살아나리라 라고 말씀하고 있는 でもイエス 것입니다. 様はこのように言ったマルタにですね、いや将来ではない、終わりの日にではない、今あなたのお兄さんラザロはよみがえるのだとおっしゃったんです。 이 오라비는 살아납니다. そしてこの兄ラザロはよみがえります。 그렇지만 여러분, 이 나사로는 또 죽었을 것입니다. でもラザロはですね、後にまた亡くなるんです。 그런데 잠시 이 예수님께서 이 오라비를 살려주신 의미는 でもこのですね、この時にイエス様がこの兄ラザロをよみがえらせ、生き返らせてくださった理由は、 부활의 능력이 예수님께 있음을 알려주시는 것이고요. そのよみがえりの力というのはイエス・キリストにあるということを見せるためでありました。 예수님이 있는 곳에 생명이 있다는 것을 알려주시기 そしてイエス 위함입니다. 様がいらっしゃるところには命があふれるということを教えるためでした。 그런데 마르다는 예수님이 지금 여기 계심에도 불구하고 장차 일어날 것이라고 얘기하고 있어요. でもマルタはですね、目の前に今イエス様がいるにもかかわらず、はい、終わりの時にはよみがえることを私は知ってますと、今じゃなく未来のことについて語っています。 예수님께서 장차 재림하실 때 우리도 부활합니다. イエス様がよみがえられる時、そしてその終わりの時に私たちもよみがえります。 그때까지 살아있는 사람은 영원히 죽지 않는데요. その時まで生きている人は永遠に死なないのであります。 우리도 하나님께 은혜 받을 때가 있습니다. 私たちも神様に恵まれる時というのがあります。 하나님께서 오늘 이 시간에 주실 은혜가 있어요. 今日くださる恵みがあり、 그런데 때로는 우리가 알고 지식적으로 알고 있기 때문에요. 하나님은 좋으신 분이고 은혜를 주시는 분이고 이런 걸 알고 있어요. 私たちは神様を知っています。そして神様が恵み深い方であることも知っていますと知識では知っています。 그래서 하나님은 좋으신 분입니다라는 것을 지식으로 알고 있습니다. 神様は良いお方ですと頭で分かっています。 그런데 때로는 그것을 누리지 못할 때가 있지 で 않습니까? もそれを味わうことができない時があるんではないでしょうか。 하나님은 오늘 내게 복 주시길 원하시는데 神様は今私たちを祝福しようと願っておられるのに、 하나님은 장차 우리에게 복 주실 분입니까?
겁니다라고 생각하시는 분은 없는지요? ああ、神様はまあいずれは私を祝福してくださるだろうと将来のことだけ考えていらっしゃる方いらっしゃらないですか？ 하나님은 지금 우리를 축복하기를 원하시는데 神様は私たちを今この場所で祝福したいと願っておられます。 우리는 장차 멀리 하나님께서 우리를 축복하실 것이라고 생각하고 있지는 않은지요? 私はまあ将来ですね、終わりの時にはまあ神様が祝福してくださるだろうというふうに頭で考えていないんでしょうか。 그래서 우리들 속에 뜨거운 믿음이 생긴다면요. 私たちの中にこの熱い信仰が、神様に対する熱い信仰が生じるのであれば、 하나님 이 시간에 나를 축복하여 주시옵소서. 神様今この時間に私を祝福してくださいと。 하나님 지금 나를 치료해 주시옵소서. 神様今私を癒してくださいと。 하고 믿어야 될 줄로 믿습니다. このように神様に求めるべきでしょ 왜냐하면 우리 구주 예수님은 う。なぜならばイエス・キリストは 장래의 하나님이시기도 하지만 지금 나와 살아계신 하나님이신 줄로 믿습니다. もちろんよみがえりの時の神様、俺の時の神様でもありますけれども、今生きて働かれる、私たちのために生きて働かれるからであるからです。 오늘 또 한 가지 느껴야 될 것이 있습니다. また皆さんに気づいてほしいことがあります。 나사로는 죽은 지 나흘이 되었습니다. ナザロはもう亡くなってから4日が過ぎていたんです。 냄새가 나요. 匂いがするでしょう。 썩었습니다. 腐っています。 예수님께서 이제 돌문을 옛날에는 이스라엘에는 동굴에다가 큰 돌을 갖다가 이렇게 막아서 무덤을 삼았습니다. 昔のイスラエルの墓はですね、洞窟を掘ってそこに遺体を入れて、そこに入り口にですね、大きな岩を入り口に戸としてやったわけです。 나사로를 살려고 그 돌문을 열라고 명하십니다. ナザロが蘇るからその石の門を開けなさいとおっしゃいました。 마르다는 뭐라고 얘기하냐면요. 예수님 나흘이 지나서 벌써 썩어서 냄새가 나요 라고 얘기합니다. それを聞いたマルタはですね、イエス様もうね、死んで4日も経って匂いがするんですよと言ったんです。 여기서 죽은 얘기를 하려고 그러는 것이 아니라요. 우리들 인생 얘기를 좀 하려고 그래요. ここで私たちは私たちの人生に置き換えて考えてみましょう。 우리 인생이라는 자체가요. 사실 죽은 무덤과 같지 않습니까? 私たちの人生そのものがですね、もうすでに死んだ墓のようなものではないでしょうか。 사실 인생은 죄로 말미암아 썩은 인생입니다. 私たちは罪によってもすでに腐った人生を生きているのであります。 왜냐하면 우리 인생이 결론적으로 가면 죽음에 이르기 때문입니다. なぜなら私たちは今生きていると思いますけれども、実は死に向かって生きているからです。 우리들 생활 가운데도 냄새나는 것들이 얼마나 많습니까? 私たちの生活、私たちの人生の中で匂いが出るものがどれだけあるでしょう。 한국말로는 털어서 먼지 안 나는 사람 없다 이런 얘기가 있습니다. 韓国のね、ことわざにですね、털어서 하라 때 払ってね、 호꼬리가 埃が出ない 되나 人はいないでしょうというような 일본말도 話。 있습니까? 일본말은 그런 말 없습니까? 치미노나이 네. 세지가なんかもそうですよね. 뭐든지 이렇게 뒤져보면요 죄가 나온다 이런 얘기죠. 全てのところにはですね、汚いものが隠れているという意味で言っていますけれど 사실 も、 사람이 산다는 것이 냄새 나는 곳에서 살고 있고요. 実際その人というのはですね、罪がある以上この罪の、ね、匂いのする人生を生きているわけです。 인간이 냄새 나는 자체 아닙니까? 人間が生きていること自体が罪の匂いがプンプンするんじゃないですか。 그래서 예수님은 우리에게 말씀하기를 서로 용납하라고 말씀하고 ですからイエ 있습니다. ス様はお互いに受け入れなさいとおっしゃいました。 서로 용납하라는 게 뭐예요? お互いに受け入れなさいということはどういうことですか？ 서로 용서해라, お互いに許し合いなさい。 서로 받아줘라라는 お 겁니다. 互いに受け入れなさいということです。 여러분 신앙생활이 무엇입니까? 信仰生活というのは何でしょうか？ 예수님을 믿고 산다는 것이 イ 무엇입니까? エス様を信じて生きるということはどういうことでしょうか？ 부활신앙이라는 것이 무엇입니까? よみがえりの信仰というのはどういう意味でしょうか？ 내가 예수님 믿으면 내가 내 몸이 안 죽고 산다 이것만 부활이 아닙니다. イエス様を信じたら私はもう死なないで永遠に生きる、これだけではないでしょう。 이 썩은 것이 정말 그렇게 된다는 신앙생활이 어떠한 것입니까? 私たちのこの匂いのする腐った人生がそのように永遠に生きる人生に変わるということはどういうことでしょうか？ 부활하기 위해서는 무엇이 전제 조건입니까? 私たちがよみがえるためには何が前提条件としてなければいけない 부활하기 ですか？ 위해서는요 죽음이 있어야 되는 겁니다. よみがえるためには必ずその前に死ななければならないということです。 죽지 아니하면 부활할 수가 없습니다. 死がない、十字架の死のないよみがえりはありませんということです。 사실 그 죽음은 비참한 것이고요. その死というのは実際悲惨なものであります。 그것이 인생이라고 성경은 우리에게 말하고 で 있습니다. も聖書はそれがそのような悲惨なものが私たちの人生そのものであると言っています。 그런데 그 인생을 살아갈 때에 그 더러움과 추함과 냄새나는 것을 감추고 싶어 해요. 私たちはですね、その汚いものをできれば隠したいと思うんではないでしょうか。
그리고 사람들이 보이기 싫어합니다. そしてできれば隠そうとするんじゃないでしょうか。 그런 것들이 우리는 너무나 익숙해져 있어요. 私たちはそれを教えなくても子供でもやるんじゃないでしょうか。 나도 그러기 때문에 다른 사람도 그렇게 하길 원합니다. 私もそうだからあの人も隠せばいいのにこういう汚いところはそう思っちゃうんじゃないで 그리고 しょう 다른 か。 사람들이 그런 거리 보이면요 뭐라 그래요? もしそのようなことが人の中にそれ見えたら、汚いところ見えたら何と言うんですか。 저 사람은 이렇다 이 사람은 이렇다 비난하기 시작합니다. あの人はあれだからダメだ、この人はこれだからクリスチャンらしくない、非難だけするんじゃないですか。 예수님은 우리에게 뭐라고 イエス様 말씀합니까? が私たちに教えていることは何 너희 ですか。 속에 죄가 없는 자가 먼저 돌로 치라고 あ 얘기하고 なた 있어요. 方の中で罪のないものから先に石を投げなさいとおっしゃったんです。 그렇게 할 수 있는 사람이 아무도 없습니다. それはそのようにできる人が一人もいないからそのようにおっしゃったんです。 심지어는 가늠한 여인을 눈앞에 두고요. 目の前に勧誘した女性を目の前に置きながら、 죄 없는 자가 먼저 돌로 쳐라 할 때 아무도 그 사람을 칠 수 있는 사람이 없었어요. 罪のないものからこの女性に石を投げなさいと言った時に一人も投げられなかったんじゃないですか。 이 세상에 그렇게 흠이 없는 사람이 없다는 거죠. そのようにですね、私たち罪のないものは一人もいないということを聖書は言っています。 마르다도 예수님께 그렇게 얘기하고 있는 거예요. マルタもイエス様にそのように言ったんです。 예수님 냄새가 나요. イエス様、匂うんです。 이미 썩어서 시체가 썩어서요. 아유 들어가지 마세요. もう死体がね腐ってますよ。もう開けないでください。 우리는 예수님과 함께 우리의 모든 것을 다 내놓아야 됩니다. 私たちはイエス様の前にその門を開けなくてはいけま 우리 せん。 부족한 것까지도요. 私たちの足りないもの、汚いもの全部出さなくてはいけません。 예수님은 그 모든 것을 위해서 십자가에 달려 돌아가 주셨기 イエ 때문입니다. ス様はそのために十字架についてくださったからです。 그리고 또 예수님을 닮아서 우리도 모든 것을 용납해야 될 줄로 믿습니다. そしてそれだけではなくてイエス様にどんどん似ていかなくてはなりません。お互いに受け入れなくてはなりません。 더러운 것을 보면 汚いものを見て 그것을 비판하는 사람이 아니라 それを汚いという人ではなく、 예수님처럼 용서해 줘야 됩니다. イエス様のようにその汚いところを洗ってあげなくてはなりません。 싸매해 줘야 됩니다. 包んであげなくてはなりませ 이것이 ん。 무엇이에요? これが 이것이 정말로 신앙생활이라는 거예요. これが立法であり信仰であるということであります。 여러분 하나님 믿으십니까? 皆さん神様を信じていらっしゃいますね。 그렇기 때문에 우리 여기 있는 거 아닙니까? ですから皆さんここに座っていらっしゃいますよね。 정말 하나님을 믿는다면 이렇게 해야 된다는 거예요. イエス様を信じるということはこのように生きることであります。 예수님의 모든 가르침이 그러하셨습니다. イエス様はすべての教えをこのように教えられました。 서로 사랑하라고 お互い 말씀하시고요. に愛し合いなさいとおっしゃいました。 너희가 만약에 다른 사람의 죄를 용서하지 않는다면 もしあなたが他の人の罪を許さないでそのまま残しておくのであれば、 하나님께서도 너의 죄를 용서하지 않는다고 말씀하고 神様が 계십니다. あなたの罪を許してくださらないとおっしゃ 너희가 っています。 다른 사람의 죄를 용서한 것과 같이 あなたの罪をあなたが、他の人の罪をあなたが許してあげるように、 너의 죄를 용서해 주신다고 말씀해 주십니다. 私たちの罪を神様は許してくださると、私たちが先に許すことを神様は教えたんです。 우리는 예수님께 용서함을 받은 사람입니다. 私たちは許された罪人であります。 그렇기 때문에 당연히 용서해 줘야 됩니다. ですから当たり前に許さなくてはなりません。 당연히 포옹해 줘야 됩니다. 当たり前に包んであげなくてはなりません。 근데 이것이 사람에게 있어서는 때로는 힘들게 느껴져요. これはですね、難しく感じることがあるかもしれません。 어떨 때입니까? どういう時ですか？ 내가 커질 때, 自分が偉いと思う時、 내 자신이 모든 것의 주인이 될 때, 自分が正しいと思う時、 주님께 내어놓아야 됩니다. 神様の前に全部汚いものを出してください。 이것이 하나님의 사람을 용서하고 용납할 수 있는 비결입니다. これが人を受け入れ、人を許すことのできる方法であります。 내가 주인이 아니라 예수님이 주인이라는 것이죠. 私が偉い、私が主人ではなく神様が私たちの主人になることができるということです。 우리들이 하는 모습을 한번 살펴봐요. 私たちを振り返ってみますか？ 부활주의를 맞이해서요. イースターを迎えましたね。 내 신앙이 정말 부활신앙을 가지고 있는가? 私の信仰が本当によみがえりの信仰を持っているんでしょう 네, か？ 예수님 오실 때 나 부활할 수 있어요. イエス様がね、来るとき私よみがえりますよ。 마르다처럼 나도 그거 알아요. マルタのように、そんなの知ってますよとおっしゃるんですか？ 또 예수님이 마르다에게 그걸 알고 있음에도 불구하고 문을 열어라 하는데 아유 아니에요 썩었어요 냄새 나요 들어가지 마세요. いや、イエス様そんなこと分かってますよと言ったマルタにイエス様はおっしゃったんですね。 우린 지식적으로 성경을 알고 있어요. ドアを開けなさい、墓の入り口を開けなさいとおっしゃったんです。 지식적으로 성경을 알고 있습니다. 私は御言葉を知っています。神様を知っています。 그럼에도 불구하고 예수님께서 우리의 마음을 터치하려면 아니에요 여기까지는 들어오지 마세요. でもイエス様が私たちの心に触れようとして御言葉を語ろうとするならば、いや神様それだけはやめてください。 우리의 신앙이 참으로 부활 신앙에 이르러야 되겠습니다. 私たちがこのように言うのであれば、神様のよみがえりの信仰を持つことはできないんです。 예수님께서 이 부활 신앙을 보여주시려고
마리아와 마르다에게 나타나 주셨어요. イエス様はよみがえりの信仰を教えてくださるためにマリアとマルタに現れてくださいました。 그리고 나사로에게 명합니다. そしてナザロ死人のナザロに命令し 죽어 ます。 있는 자에게 얘기하고 있어요. 今死んでいる者に命じています。 나사로야 나와라. ナザロよ起きなさいとおっしゃったんです。 그랬더니 죽었던 나사로가 걸어 나오고 있는 거예요. そうしたら死んだラザロが起き上がったのであります。 할렐루야. アメン。 이건 하나님의 これは 능력입니다. 神の力でなければ何もなりません。 예수님의 권세입니다. イエス様の権威であります。 그 누가 죽어 있는 사람 보고 나와라 이렇게 얘기할 수 있습니까? 誰が死んだ者にそこから出てきなさいということができるんでしょう。 하나님은 무에서 유를 창조하시는 주님인 줄로 アメン。 믿습니다. 神様は無から有を作ることができる方であります。 할렐루야. アメン。 그러므로 우리가 죽을 병에 있는 사람도 주님께서는 치료하실 수 있습니다. ですから死にかけている病を持っていったとしても神様がそれを創造の力で癒してくださいます。 혹시 우리가 죽는다 해도 마지막에 하나님 부활시킬 겁니다. もし私たちがこの地上で命がなくなったとしても神様の永遠の御国で永遠に生きることになります。 오늘 부활신앙이 여러분들 10년 가운데 임하기를 원합니다. 今日私たちにこのよみがえりの信仰が皆さんのものとなりますように主の皆によって祝福しま 약했던 す。 육신이 건강해지길 원합니다. 弱くなった体が神様によって癒され力が強くなります。 약했던 심령이 강건해지길 원합니다. 弱くなった心が強くなると信じます。 할렐루야. アメン。 결론의 말씀입니다. 結論申し上げます。 이 세상의 만물도 깨어날 때가 있습니다. 世の中の万物が全てが目を覚ます時が来ます。 만물을 통해서도 하나님은 하나님을 알 수 있도록 이 만물을 통해서 계시해 놓으셨다고 성경은 얘기하고 こ 있습니다. の自然の作られた万物を通してでもこの中に神様の秘密が隠されている、掲示されていると聖書は語っています。 꽃이 피는 것을 보고 그냥 아름답다 해서 끝나는 것이 아니라 皆さん死んだような桜から綺麗な花が咲いてああ満開だ綺麗だで終わるのではありません。 그 안에 생명력을 주신 부활 신앙을 우리가 바라볼 줄 알아야 そ 되겠습니다. のような力、命の力を与えてくださった神様を見上げて賛美しましょう。 예수님은 죄 지은 우리들에게 먼저 찾아와 주셨습니다. 私たち罪人に神様イエス・キリストという方を送ってくださって先に私たちのところに来てくださいました。 나사로는 병들어 죽게 되었습니다. ラザロは死にかけたんです。 그럼에도 불구하고 이틀을 더 유하다가 예수님은 찾아가십니다. イエス様はその話を聞いても2日後にゆっくりと訪ねていかれたんです。 예수님 내가 죽을 지경이 되겠어요. イエス様もう死にそうなんです今。 예수님 저는 힘들어 죽겠어요. 私は今辛くてしょうがないんです。 저는 인생의 절망입니다. 今もう絶望的なんです。 할 때 예수님이 일부러 더 기다리실 때도 있어요. そのような時にイエス様はわざと待たせる時があるかもしれ 그 ません。 이유가 무엇입니까? 理由がありますよ。 너희가 그것을 통해서 하나님의 영광을 보리라 라고 예수님 말씀하고 それを通して 계십니다. 神様の栄光を見るためであります。 하나님의 영광을 거기서 찾으시길 바랍니다. 神様の栄光を皆さん見出してください。 우리는 더러움을 가지고 있습니다. 私たちは罪人であります。 그것은 내 속에도 많이 존재하고 있어요. この罪は私の中にあります。 참으로 부활 신앙을 가진 사람은 よみがえりの信仰を持っている人は 죄 있는 사람들의 허물을 보는 것이 아니라 罪人を指してあの人の罪がこの人の罪がというのではありません。 내 속에 있는 냄새 나는 것을 예수님 이렇게 이런 존재입니다라고 예수님께 보여드려야 될 よみがえり 것입니다. の信仰を持っているのは私の中に罪があるもの、それを神様この罪を取り除いてくださいと主に申し上げるものであります。 예수님 내가 이런 죄인입니다. 私がこんな罪人なんですと申し上げるも 내가 のであります。 시체같이 냄새가 나는 자입니다. 私はもう死体のような腐った人生を生きているものですと告白す 예수님 るもので 나를 す。 살려주세요. 私を生かしてくださいと。 이렇게 주님께 내어놓는 것이 부활 신앙인 줄로 믿습니다. このように神様の前に全部吐き出すこと、これがよみがえり信仰であります。 권세 있는 예수님을 바라봅시다. 力のあるイエス様に頼りましょう。 주님은 오늘도 우리와 함께 하십니다. 主は私たちと共にいらっしゃいます。 믿는 자에게 역사하시는 하나님인 줄로 そし 믿습니다. て信仰を持って信じて祈る者に神様は働かれます。 오늘도 저와 여러분을 통해서 믿음의 역사를 일으키신 주님을 간증하기를 간절히 소원합니다. 皆さんのうちに生きておられる主を証しする皆さんとなりますように主の皆によって祝福します。 기도하겠습니다. 하나님 아버지